ಹುಷಾರಿಲ್ಲ ನಿನ್ನೆ ಎಲ್ಲ ಮಸ್ತ್ ಮಸ್ತ್ ಹುಷಾರಿಲ್ಲ ಈಗ ಟೈಟಲ್ ತೂದೆ ಗೊತ್ತಿಪ್ಪುದು ಅದು ವಿಡಿಯೋ ಮಂತಂದೆಲ್ಲ ಬಂದಿದ್ದು ಅಂದರೆ ಇಂಗ್ಲೈಟ್ ನೆಟ್ ಇಂಚ ಮೊಬೈಲ್ ದೀಪ ಪನ್ಪ್ಯಾನು ಲಾಕ್ ಉಂಡು నాకు ఏత్ టైట్ బోర్డు ఏత్ లూజ్ బోర్డు మంతున్నాను ఏత్ దుండు ఇంచ ఏత్ బోర్డు ఆతుంది అంటున్నాము ಜಾಸ್ತಿ ಬೋರ್ಡಂಡ ಕಮ್ಮಿ ಬೋರ್ಡ್ ಇಂಚ ఇప్పుడు ಜಾಸ್ತಿ ఇంచ ಜಾಸ್ತಿ ఎత్తారు బోర్డు ఒక లాక్ ఉంది టైట్ మంతున్నాను ఆతి ఎత్తారు బొచ్చిండ కుడందు మూలం లాక్ ఉండు ఈత్ బోర్డు ఈత్ ఇప్పుడు టైట్ మంతున్నాడు కొంచెం లైట్ బొక్క నాకు లైట్ ఆవిడ చార్జర్ ఉంది మొబైల్ దీపు చార్జర్ నీకు ఇంచ తిక్కవాడు చార్జర్కు మూలొంచి బటన్ ఉండు లేదు లైట్ ఆపినతే మూడు బటన్ ప్లస్ మంతుండ ఉందండి కలర్ వరకు ఉండు రెడీ కలర్ వరకు ఐదొక నెట్టే మొబైల్ వీడియో అంటును నెట్టే మొబైల్ వీడియో అంటును ఓపో అప్లోడ్ మంతును నెట్టే మొబైల్ షార్ట్ మంతునండ జదియోడు షార్ట్ మంతునండ వీడియೋ ఒక అడిగే ఇచ్చాండి అడిగే మంతునండ వీడియో అంట ಜತಿಯೋಡು ಆಯ್ತಕ್ಕ ಬರ್ಚಿಂದ ಬಂದ್ ಮಂತ ನಾನಿಂಚ ಆಯ್ತಕ್ಕ ಯಾನ್ ದೂರಲ್ಲ ಫೋನಾಗ ವೈಟ್ ವಿಡಿಯೋ ಮಂತ ಬಂಡ ಐಕ್ಲದ ಜಪ್ಪುವೆ ನೆಟ್ ಕುದ್ದೆ ಅಂತ ಪರ್ಲಾಪುಂಡು ಚಪಾತಂದು ಬಾರಲಾಪುಂಡು ಈ ತುದ್ದೊಂಡು ಆಯ್ತು మా కిచెన్ బోర్డు నా మస్తు దూరం తోచిండు అది క్లీన్ తోచి ఇంచ తీయరా అప్పటి నుంచ ఇది తెట్టుండు ಇದಕ್ಕೆ ಮೂರು ಟೈಟ್ ಲೂಸ್ ಮಲ್ಪರ ಬರೋದು ಮೂರು ತಿರ್ತು ಐಟ್ಲ ಮೊಬೈಲ್ ದಿಕ್ಕಿಂದ చెప్పాను ಇದು ದಾರ್ದು ಇದಕ್ಕೆ ಇಂಚ ತಿನ್ನಾಡು ಮೊಬೈಲ್ ಇಂಚ ತಿನ್ನಾಡು వచ్చిండ బంద్ మంతున్నాడు నేను తెట్టి దూరంలో పోకుండా టైట్ ఎత్తు లూజ్ బోర్డు టైట్ బోర్డు అంటూ ఉన్నాను నాకు ఇంచ బోర్డు అని ఇంచ ఇంచ ఎత్తు రోడ్ల పత్తర వీడియో అంతా పోండాడు పండ పేట ఇప్పుడు పోన నెట్టే వీడియో అంత ఇల్లాడు మంచి ಇಲ್ಲ ನೆಟ್ ವಿಡಿಯೋ ಅಂತು ಎಂಚಲ ತಿರ್ಕೊಂಡು ಮೀಶೋ ಅಡ್ಲ ಕರ್ಪದ್ ಒಂದ್ಲ ಮೀಶೋಡು ಏತ್ ಕಮ್ಮಿ ಇದೆಲ್ಲ ಉಂಟು ಏತ್ ಜಾಸ್ತಿ ಎಲ್ಲ ಉಂಟು ಲಾಕ್ ಏತ್ ಇಲ್ಲಿ ತುಳಿ ಬ್ಯಾಗ್ ಫುಲ್ ಉಂಟು ಒಂದಲ್ಲ ಇಂಚಲ ಬಗ್ಗುಂಡು ಇಂಚಲ ಬಗ್ಗುಂಡು ಮೂಲೊಂದು ಲಾಕ್ ಉಂಟು ತುಳಿ ಮೂಲ ಲಾಕ್ ಉಂಟು దెప్పర లాక్కుండు ఒక మూలని లాక్ మూజి లాక్ కొడతారు మూజి నాలుగు లాక్ బొచ్చిందండ పోతున్నాడు మీకు ఇష్టం లైక్ పంపి షేర్ అండ్ సబ్స్క్రైబ్ పంపి